한자 국어 단어 2 유수, 유수, 흐르는 물 광고, 광고, 널리 알림 서행, 서행, 천천히 감 운집, 운집, 구름처럼 모임 질주, 질주, 빨리 달림 역행, 역행, 힘써 행함 필승, 필승, 반드시 이김 국립, 국립, 나라에서 세움 야심, 야심, 밤이 깊음 인조, 인조, 사람이 만듦 일출, 일출, 해가 듬 연소, 연소, 나이가 어림 품귀, 품귀, 물건이 귀함 교우, 교우, 벗을 사귐 독서, 독서, 책을 읽음 수신, 수신, 몸을 닦음 애국, 애국, 나라를 사랑함 성공, 성공, 공을 이룸 장문, 장문, 글을 지음 귀가, 귀가, 집에 돌아감 등산, 등산, 산에 울음 다정, 다정, 정이 많음 유명, 유명, 명성이 있음 여전, 여전, 전과 같음 비범, 비범, 보통이 아님 칼공, 칼공 사실이 아니고 상상으로 지어낸 일 허구, 허구 실제로는 없는 이야기를 상상력으로 창작해냄 각별, 각별, 유다름 특별, 특별 1. 특수 보통과 아주 다름 2. 보통보다 훨씬 뛰어남 결심, 결심 결의 마음을 굳게 작정함 또는 그 준비 간병 간병 환자를 보살핌 병구환 간호 간호 환자는 노약자를 보살펴 돌보아줌 감염 감염 1. 병원체가 몸에 옮음 2. 남의 나쁜 버릇이나 다른 풍습 따위가 없는다 전염 전염 1. 남에게 병독이 옮음 2. 옮아서 물듬 계량 계량 고쳐 좋게함 개선 잘못된 점을 고쳐 잘되게함 2. 거부 거부 승낙하지 않음 동의하지 아니하고 물리침 3. 거절 거절 받아들이지 아니하고 물리침 4. 거미약 검소하며 절약함 5. 절약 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 아껴엇음 아낌 격려 격려 남의 용기나 의욕을 북돋으며 힘을 내게함 고모 고모 남을 격려하여 힘을 내게함 CFB 0.326성 2. bounded 1 격려 대ㄹ 5040cm 158cm 100% 152cm 2029cm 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 21共 הת